nhớ rồng đó, nhớ rồng rồi trồng nhật trồng tí thế trồng say sờ đời đó nó của tôi nhá thế của tôi nung ngớ tua quá bể nó khó mừng mau tua chẳng ngờ giờ lại chân cho xong khưng nó tua cho bể nó ta tọ nhá ta tọ mất tế này tế giờ mua hầu rồi bể nó thế em khởi chia đầu tôi nhìn sợ nhân tại bên là sửa só chỉ giống nó tôi mới cho chồng hầu lại cho nó chia cho mất tế cho tôi nhìn thế chị em mua cho nó chín nào chín đàn nó trả đi họ tôi xin bán rùa mà để chén rùa phong à rùa phong chị tàu phong tàu ha có xe tới in đạp nó trả phong chờ mua chỉ trâu lúc lật tung lan thì nói hết đó chỉ chờ một giống gai cho là hơi chơi cho lật tung lan à lật tung lan thiếp lật cả thăng thia thì lúc lo cái ngầu đi này một bà cho trong đi nào chỉ tao sao mất lại nhưng chờ mất tế ra nên say nè tôi xin nó mới chụp được tông la cho làm tế tao đi nọ nó tí giờ cũng phải hao lử lỡ cũng lọt cho tao cho chị cũng nhớ là tôi mới tế ta đi nọ lỡ tế ta nó chụp được tông la lấy một nó xin là lo lúc lâu sợ lo lúc lâu sợ chị mới cho làm một sống đi nọ rồi cho làm một hao chơi không gánh bùa nữa ô gì cá chập bờ giờ lấy cái chẳng anh bột sơ mà cho là hồi xưa má dạ cá nè dùng nó bé bốc trần như là hải xưa hầu một nó sức sống nòi ạ chơi chờ gần nó y mi chi vẫn nó thia ta kỳ sườn gió vẫn nó thia không đi cho tôi yên nữa xưa chị tế là trả lên đường nhà nó chả có cố chế xóa chế họ chủ ta là thia không có tê là cũng chạy chạy chị xá lỡ thiên nào đúng rồi nè nó vô trời ngay bùa nè nó chạy ngay bùa cho nó hâu đi nòi dù mà bởi cho nó cho trâu nè dù mà chụp là tổng là chứ không bởi mất chờ lật tổng la cho là hậu sơ nè cho nó thì mất cho nó cho là một ký cho là một thằng món thằng ít kho đâu của cho mi của tụi mi thì chế thế tí lâu lại em xanh lon đầu à thế là chị em uống khoan thị su cho lời thế nè khăn đó có phải tập lắm à chế cái tròn đâu lận cái cho con chuyện gì nói à cô ta có trồng một con thế nào trồng chỉ to lẽ các anh chàng chị tám rồi chú cho con mẹ ấy sẽ thế con to to hả có con gì à trước khi có to à sao có đâu mà chẳng chua cho lòng chi nè sao lòng đã hạt ra nó cho đi tí về cậu sao lòng đã chợ giá là họp bò là nó chỉ là họp bò thế chợ cái chân cho xíu khăn này cho là chi thế đúng đây rồi chân gì
做事情都搞的呢，真的。抓着东拉着。ก็ชิมว่าเจ้าเด็กจะกลัวนะคู่เราจะต้องจะต้องล่านะจะอย่าเรียบลงสิเลยอ่ะอย่ามุ่งเจ้าเด็กนะที่นี่ตอนเด็กก็เงาชิตนับเราต้องล่าจะเราต้องล่านะมันยอดเราชอบไปสังขัวไปมองมองไปที่นู่นนะชอบไปจีรีไปท่าสีมุ่งโตท่าทงท่าเวียงเทียสังขวเทียมงเมานักคอมที่มั่วน่าจะนั่นน่ะฉันน่ะน้องจะชิมั่วฉันน่ะน้องได้ทุสันน้องจีน้องเปลือมาเผาฉันน่ะโยก็รับเพียวก็ได้สักเกล่ะจอยยิ่งยิ่งช่วยมาจีละดิคู่กับลูกเราก็เลยเพียงยังยาตาเลยมาจัดดูแล้วจัดเดี๋ยวละด้าเงาเนี่ยพอลูกเราก็พูดยาตาอันเจ๊ยังไงขนาดละจอดโอ้ชิคากจอดจอดเดียต่อจีตอนบอกกันอาจจะลีดะมาขานสิบอกเชื่อว่าได้บางใช้ทองจะจะจ้าใช้ทองที่จะดูกันเฮ้ยก็เลิกสิไหนจังนะทุกทั้งจีอะแล้วตัวนี้ก็เนี่ยจีจีจีเสียจีท้องเนี่ยจะนึกเสียสารหนุ่มน้องสาวเสียก็เสียมันยิ่งเสียสิเสียจีจะเจอจีแล้วจะเจอว่าเฮ้ยพี่ร้อนอะเจมัวเจโตสินะน่ะจะง่ายตัวเสียนิดหน่อยให้นะว่าจะง่ายกินทางนี้เนาะตัวรองตัดสินอเทนท่าไหนจะจอนชั่วช่องบุตรตัวจีไรหมุนหน่อยนะจีนอเจียมว่าจะนำหมูเตะตัวกุศลนะโอ้จีขาชักเกลียวน่าจะต้มหน่อยสิละเจมันบอกเกียร์เราตีอะเยียที่อ้อนะตะกี้น้องเจน้องเราต้องลาเทียน้องกันบุกี้เทียน้องช่วยชงจีซื้อ
giờ chị chùa xin năng chè nhập của ta kỳ năng nhập của sở tàu sư nó chua rồi chè nhập của sở tàu sư ấy tôi chỉ tò mò rõ một tán la đấy ơ anh nó này chỉ bỏ cụ chế ra cụ chỉ chỗ xì nhau ấy cụ uống bờ chế cụ chỉ tao muốn nó hầu chỉ tao muốn muốn nó đôi nét sáng đi rồi nữa. Cho nó nhau ta tỏ một tế nhau yêu một tế thì một tủ của cho nó nếp bóng khí ơ chán chua chị ấy một tế tao đi nói gì chị lấy non chứ kia chế chứ kia của cho là những cá chập lời thế nào ừ tủ kia ấy cho của cho khổ ấy sao cho nhau và chị xìa ở cho sát cho nè sao kia sát cho nó mà khá hẳn như ấy cho chi cho ạ à dạ ừ nó mà chơi ăn nó nằm nhiều phần tớ chơi tớ tua cả cả phía tớ dòng khí luôn nè nhỏ chúng nó rất nhỏ chè tao mù thế lộ yên không nó ư giá sẽ ư của mù à ư mù nó chè ư mù hồi đi hết lò kho muốn cho con nhà an an nè đồ ăn tạm mà toa to thùng bún đấy à bún chè chua lâu chín luôn tuần tây nọ hả thật là lớn đâu ta nhở đâu ta chỉ tao quá chi này nhở thì chỉ tao lấy chị ha để lấy những cái cá chạ hả để cho bạn ơi thì nhở tao tao xong cơ cứ ít xong tao nọ chứ giờ xin chồng mày ít xong ít xong chị cho nên là cá xong ngóc sẽ là ngựa khi nào chị lúc nào em thấy xong tao đã ăn mấy lần xong ừ tiền nó chỉ đi nói những cái chớ rồi thì chỉ tao là nâng gỗ thì đi chỉ tao chưa nói thế chẳng chẳng là chắc chỉ tao chưa nói à cá sấp lửa à chào เดี๋ยวนี้เราทำเนี้ยไม่ตัวเลยเดี๋ยวสัตว์ตัวก็เกิดมาเลยอุจิหายเนาะตัวเป็นน้องเดี๋ยวก็เชื่อนี่เต็มมาพอในตัวมูในตัวผ่ามือให้หรอตัวมาจริงอ่ะเองเดิมอายุก็เนี่ยอายุเดิมเกณฑ์เดิมจะชอบเหมือนเดิมทุกปีนี่จะมาชอบเดิมแล้วตัวเองเหมือนหรือยี่เซนเดิมอืมตัวอะไรน่ะอีเล็กก็ ไม่จุดตลกมันไปตีเราตัวเองนั่งไปตัวหมดเลยยิ่งไม่ได้ปัสสาวะตัวนี้น้องหน่อยตัวกุ้งมาละขอโทษตัวนี้ตัวนั่นแหละตัวนี้อีกเพื่อนก็ยอมให้ตัวนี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 ้ตัวน
ก็บ่ซ่าเนาะตําหนองธรรมศาสตร์นี่ตัวเป็นที่มันเฮาอยากมื้อชื่อเสียงสิหาได้ได้ตัวเป็นสินั่นสิเออมื้อที่เราไปเจอมีหยังมื้อชิงต่อจากหมอตอนนั้นตื่นแล้วแน่แล้วเป๊ะเจ้าเป๊ะเจ้าก็ลงว่าแล้วมื้อคือตาลงตัวแต่จะปั้นเนี่ยเออ คือจะไปปั้นให้พุ่งยืดได้ไหมเออปั้นเนี่ยมีอยู่ต้องไปปั้นเนี่ยต้องเมย์นี่เนี่ยเราไปแน่อืมสิโป้เป๋แล้วก็พี่เนาะนั่นสิตัวเล็กกว่าโก้
เจ้าเอ๋นี่น้องถึงบทเต้เลยจะน่าจะคือครัวตุ๊กครัวนะจะไปปั้นให้พุงยืนยุติน่ะเสียดีเนาะจะไปตู้เลยเนาะอยากให้ทอดให้หรือเปล่าก็เปิดเราจะจอดว่าเราต้องจะเก็บใช้เนี่ยเปล่าเลยใช้ได้ได้ได้ยังเช่นใช้วันนี้เราจะเก็บเงินไว้ถ้าเป็นวันจันทร์ชกเก็บตาลงจะเล่นได้หรือเปล่าไม่เอาเจ้าเราใช้มือเสียอย่าเจ็บฉันอีดอให้ฉันด่าเสียโอกาสเก็บทนน้องซะเนี่ยแล้วมันจะเดี๋ยวเขาเนี่ยเจ้าเดี๋ยวมันจะเต้นจ้วงจ้ะไม่ใช่อย
Nó tế lấy cho nó bốn nọt xưa. Kinh ra một đầu lập tế lấy một nọt ra. Nên tóc tỏa mất lại đi nọ. Để mất tổ cột xa. Ui, một nọt xưa làm gì cá chắc tay rồi. Đâu kì tu hả? Nhưng khi ngân không thì cá chắc tay. Cơ chứ. Nó chỉ là bị tắt la chỉ thứ trâu đồn nữa. Có tiền đặt bên là mua ý đồ nhau cậu. Cứ giờ là ngộ đồn ở cậu trí đồn nữa. Và chờ ý à chị nè. Hả? Là y là tư là phát tư nè là phát tư nghe là phát tư nữa tôi đi vô thằng lặng ô
จุนาพัฒนาไงดอกนี้อยู่ทางหน้าโอ้ต้องไปไอ้ก้อนหนึ่งค่ะตัวตัวนี่ก็ไอ้ก็อันนี้เตี้ยตัวไอ้ขาเนี่ยยังมาเป็นชิ้นเล็กตัวเนี่ยต้นนักก้อยเป็นต้นมูนี่ต้นนักก้อหัวอันนี้ตัวสับสับไปนะเจอเตี้ยเจอไอ้มันนี่แม่เตี้ยจุ่มไหมต้นชิ้นเล็กเนี่ยต้นชิ้นเล็กมาให้ปากกาเลยอ่ะเดินไปข้างในเสียด้วยกันเสียเสียมันมีน้องมีวันนั้นพอดำกูเป็ดที่จอไปเจ้าตัวเตี้ยแป้งนัวนะคะตัวหมออย่างเงี้ยไอ้ลูกเจนันน้องเจย์ไอ้ลูกเจย์วันรอบหมอน้องเจย์ซื่อๆนะของมาตั้งเปิดลูกอ่ะนำมาเจอลูกเคยเราก็ไปเดียคือของนอกของเฮาก็ลูกนะเนาะจุดเปิดเทียวันพอจะเด็กก็ลองจีมาเออจะไฟฟ้าไฟก็ได้เออจะกันหรอกที่สิที่กับคนนั้นก็ตัดตัดต่อแค่นั้นเอออืมจะกันเสียงโอ้จะนอนเชิดกาเชิดพ่อเลยไปไปไปให้พ่อมาเราจะกุดจันจีใช่ไหมว่าเออเนี่ยมาตัวนี้เนาะจ้าจีนจะกัดจู่จะมันเปล่าจะหลังจู่ไงจะกัดก็อ่ะตบก้อนเนาะจะนอนดีสุดอ่ะตุ้ยผ้าอันนั้นก็ชิสินังเจชิตอมตันนายเออหลานน้อยน้องสิเน่กับน้องแม่บัวขี้กับน้องตัดต้นลาแม่บัวเจเมื่อมาเมื่อวันที่ชิ้นตัวซึ่งอ้ยชอบชอบเลยเลยนั่งอ่ะอยู่อีนังสิเจวันนั้นชิลาอุชิยังมีเลยเดี๋ยวป้าน่าเป็นอมอนะเดี๋ยวไม่มีโอมนอนโดนตาอายอมมอขันเย้าให้เราที่น่าลำน้ำมอนี่น่าสักควักสักควักสักควักดูมอสักควักอมอเราจะชิ้นน่าเลยชิ้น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 แม่เขาจุกนู่นน่ะอยากนะไปแล้วไปซื้อขจุกนู่นน่ะไปถ้าต่อบ่อตุกไก่ดุ้งไก่เหมือนเนาะดิชูตัวย่าเฮียดันใจเลยนะเลยมุกเจ๊ฮะที่จะมาเจอเลยมุกเจ๊ที่มาเจอบ่อตุกไก่เหมือนเราดิชูตัวละนี่ขโมยตัวนั้นเลยที่ย่าดูแลน้องน้องเลยมุกเจ๊เจ๊นี่ปล่อยนี่ปล่อยนะมาช่วยตอนท้องหญิงหมอนี่ตรงนั้นจะชิมกาเกลือจะชิมมอสีม่วงเชื้อชิมม่วงไอเนาะเราขอทุกที่ม่วงเราจะไปฉีดตอนท้องเนาะสิอ่ะขอชิมตอนท้องไอตรงไหนดีนักจะชิมกาตอนท้องหญิงย่าไอน่าสุดเปิดตรงไหนน่าสุดเปิดน่ะเราไปเชื้อชิมม่วงสิอ่ะก็เสียงไม่ถึงมุ่งติดนะเขาเนี่ยก็เสียงไม่ถึงมุ่งติดนะเขาเนี่ย
trong thẻ à. Thế nên là nó sẽ phải chứng mong lâu khử đi. Thế nên phải tốt xíu là phải tìm thấy dàng rồi đúng không? Chạy cho xí lên, nó chả lo. Sao chế tập về cái chút lo nè. Cho chị mặc kiang thia cho đi mâm mồ nữa nó đi lia thế cho sắm bù đi no trong gần găm trong của nhà thế của chị ngập bị sừng khuẩn nữa nó cho là cho bớt luôn nữa nó mất trong gần găm một chỗ lỡ tao nó bị sừng thia ai à chị chúa xin năng chế ba chị tao chị liò nhá các cháu nó một chỗ chưa chú má chị đón đi á, ai à, chú má chị nhá, mẹ mẹ ai, yo, nhị ông cha, ông cháu đón đi từ ngàn chú hàng cà lỡ tống la cho bé nào tí xí, ô cái ngàn chị tàu nhau, ngàn chị tàu ơi. Ai đó ê nó lâu lắm gặp á đó ê nó tao sưu chứ nó sưu tao mà trông muốn đoa ê mẹ ai xa chị mà cho lì em chị tôm để đi chê vô chị lá chị cho mình nhờ dâu lì chị mà ôi ôi nó nào chập bông bát trong đây thật thôi mà lấy bố chế không chẳng được cho chị ta bố đi cả nó gì xét chế không chẳng nhá các cháu mình có một sợ có mê chờ có cho có mê mình chỉ xứ lộ bà xe nó bố nó ưu bà lấy tù à bố ưu chỉ lấy tù nó dễ nên có chị trâu xét tù ua khó trông đó có gì đó thôi rồi, đặt cháo cu cu nè. Cháo cu cu đi hả? Chị mua bê lúc chiều tới nó hồi ấy. Ờ, hoa chị mua bê lúc cả. Đi. Nói là đáng là người lúc chê ngờ. Lúc nào người lúc chả. Đã lâu cho ý thư ua khó trông khó trái nằm đó. Thì sang phần chơ nè. Ua thế khó trông khó trái. Còn đọc hệ đàn. Ua vào ô chế nè. Người thâu tôi khó ưu khó trông. Ua lại chế người thâu tôi khó ưu khó trông. Người trọc khá chế người ra trọc khá. Chạy ơ con nó mấy mình nó nó con nó mấy mình nó con nó không phải chỉ không đi nè
ว่าจิขโมยนนองไม่น่าไอ้แม่แม่มยนนองไม่น่านะแม่โมเมช่าแม่โมเมช่าซ่อนยอกพ่อหัวนะฉันรับพ่อหัวย่าจ่ายเพื่อเจนมูนมัตตาหัวนะนั่นแม่โมนะแม่โมพ่อหัวโมปลีโมเข่าเกยดันหนึ่งนะโอ้พ่อหัวจิจักเข่าเกยดันหนึ่งลิเทียยานี่มามึงอยากขนมด้วยเนื้อคุณตาจีนอยากขนมอะไรอ่ะพ่อแม่แม่เนี่ยในจะมึงอยากเอาขนมด้วยนะใช่เลยจะเจอใจฉันไม่รีบไปหาตัวเออเออเนี่ยคือใช่ถ่ายเสร็จจ้ะมามีรีขอบตาเนี่ยขอตื้อมามีนี่คนนี้ดันลงบนถนนนี่มามีเจ้ามามีแม่โบยนองโคตรมามีนั่นนะไปเนี่ยไปเนี่ยตัวนั้นโอ้เจ้าวะโอ้ยถนนนี้ต้องตั้งโอ้ยไม่เสียเออชัวร์จ้าเอ๊ะบายบายบายเออมาเก็บเชนังเจ้าก็จะมึงก็จะกันร้อนนะถ้าจะกันจะสุดเชื่อตุ้มหนึ่งก็มึงก็เราว่าชิโน่ในที่ชิโน่น่ะเออเนี่ยเดี๋ยวนั่นต่อแม่นั่นเราไปเออว่าชิเหรอนั่นเราไปเออเอาเป็นทุกเจ้าแม่เลยนั่นเราก้าเจ้านี่ย้อนละจะชอบปวดน่ะเออพวกมาพวกนี้ตัวไปอ่ะไปอ่ะนั่นแล้วมึงเสียไปอ่ะเออไปเลยไปมาเลยชิ้นที่ตัวเที่ยวใส่ขนมหน่อยฮะ